눈 감고 간다. 윤동주. 태양을 사모하는 아이들아, 별을 사랑하는 아이들아, 밤이 어두웠는데 눈 감고 가거라. 가진 바 씨앗을 뿌리면서 가거라. 밥뿌리에 돌이 채이거든 감았던 눈을 와짝 떠라. 또 태초의 아침. 윤동주. 하얗게 눈이 덮였고 전신주가 잉잉 울어 하나님 말씀이 들려온다. 무슨 계시일까? 빨리 봄이 오면 죄를 짓고 눈이 밝어 이브가 해산하는 수고를 다하면 무화과 잎사귀로 부끄러운 데를 가리고 나는 이마에 땀을 흘려야겠다. 돌아와 보는 밤. 윤동주. 세상으로부터 돌아오듯이 이제 내 좁은 방에 돌아와 불을 그옵니다. 불을 켜두는 것은 너무나 피로로 분 일이옵니다. 그것은 낮의 연장이었기에 이제 창을 열어 공기를 바꾸어 드려야 할 텐데 밖을 가만히 내다보아야 방 안과 같이 어두워 꼭 세상 같은데 비를 맞고 오던 길이 그대로 빗속에 젖어 있사옵니다. 하루의 울분을 씻을 바 없어 가만히 눈을 감으면 마음속으로 흐르는 소리 이제 사상이 능금처럼 저절로 익어 가옵니다. 또 다른 고향. 윤동주. 고향이 돌아온 날 밤에 내 백골이 따라와 한 방에 누웠다. 어둠 방은 우주로 통하고 하늘에선가 소리처럼 바람이 불어온다. 어둠 속에 곱게 풍화작용하는 백골을 들여다보며 눈물 짓는 것이 내가 오는 것이냐 백골이 오는 것이냐 아름다운 혼이 오는 것이냐 지조 높은 개는 밤을 세워 어둠을 짓는다. 어둠을 짓는 개는 나를 쫓는 것일 게다. 가자, 가자, 쫓기 오는 사람처럼 가자. 백골 몰래 아름다운 또 다른 고향에 가자. 눈 오는 지도. 윤동주. 순이가 떠난다는 아침에 말 못할 마음으로 한방눈이 나려 슬픈 것처럼 창밖에 아득히 깔린 지도 위에 덮인다. 방 안을 돌아다 보아야 아무도 없다. 벽이나 천정이 하얗다. 방 안에까지 눈이 나리는 것일까? 정말 너는 잃어버린 역사처럼 홀홀이 가는 것이냐? 떠나기 전에 일러둘 말이 있던 것을 편지를 써서도 네가 가는 곳을 몰라 어느 거리, 어느 마을, 어느 지붕 밑 너는 내 마음 속에만 남아있는 것이냐? 네 조그만 발자국을 눈이 자꾸 나려 덮여 따라갈 수도 없다. 눈이 녹으면 남은 발자국 자리마다 꽃이 피리니 꽃 사이로 발자국을 찾아 나서면 1년 12달 한양 내 마음에는 눈이 나리리라. 해바라기 얼굴. 윤동주. 누나의 얼굴은 해바라기 얼굴. 해가 금방 뜨자 일터에 간다. 해바라기 얼굴은 누나의 얼굴. 얼굴이 숙어들어 집으로 온다. 간판 없는 거리. 윤동주. 정거장 플랫폼에 내렸을 때 아무도 없어. 다들 손님들 뿐. 손님 같은 사람들 뿐.
집집마다 간판이 없어 집 찾을 근심이 없어 빨갛게 파랗게 불붙는 문자도 없이 모퉁이마다 자애로운 헌 와사등에 불을 켜놓고 손목을 잡으면 다들 어진 사람들 봄, 여름, 가을, 겨울 순서로 돌아